ވާރިސުން އެއްވަނަ ހޯދަގެން އައިސް އެރުނަ ވަގުތެއް ވަރަށް ގިނަ ބާކިން އައިސް އަފިރިންނަށް މަރުހަބާ ކީމެ ވަރަށް އުފާވެގެ. އަސްލު މި ވަގުތެއް ބެނައިދޭކަށް ނީނގޭ. ހަގީގަތަކީ މިއާއި އަފިރިން ހޯދި ހުށައެޅި އިނާމަކީ އެސް މިޅި އައްޑޫ ސިޓީއަށް ނިސްބަތްވޭ އިނާމު. އަފިރި ހޯދިމާ މިޅި ސިޓީތަކުން އެއްވަނަ ލިބެނެ. އަދި މިޅި މައުރަޒުން އެއްވަނަ ލިބެނެ. ކާބޯތަކެތީގެ އުފެއްދުންތައް އުފެއްދަގެން، އައު އުފެއްދުންތައް އުފައްދަގެން ވަރަށް ގިނަ ވަނަ ލިބެނެ. ޖުމުލަ މި 14 އެވޯޑަކާއި ދެ ތަށި ލިބެނެ. އެހެންވީމަ އަސްލު މި ކާމިޔާބީއަކީ މިޅި އައްޑޫ ސިޓީ ކައުންސިލާ މިޅި އައްޑޫގެ ހުށައެޅި ރައްޔިތުން ވަރަށް ފަޚުރުވެރިވޭ ކަމަށް. އެހެންވީމަ ހަމަ އަފިރިން މެހެއި ކުދުގޮތަކަށް ނޫން، މެހެއި މިއެއްވަރި މާ ކުލަގަދަކޮށް މި އުފާ ފާހަގަ ކެރާހެއް ކަމަށް އުއްމީދު ކެރަނީ. ދެން މިކަމި ހަމަ ޑަބްލިއުޑީސީން އަދާކެޑެ ދައުރަކީ މި އައްޑުއަށް ރިވެތި ނަން ލިބުމުގެ ވަރަށް ބޮޑު ދައުރަށް. ހަމަ އެއާއެކު އައްޑޫ ސިޓީ ކައުންސިލުން އައްޑޫ ސިޓީގެ މޭޔަރާއި އަދި އައްޑޫ ސިޓީގެ ހުށައެޅި ކައުންސިލަރުންނާއި ސޯޝަލް ސަރވިސްއިން ގުލްފިޝާމާއި އަދި މި ހުށައެޅި އެންމެން ހިމެނޭ ގޮތަށް ޑަބްލިއުޑީސީގެ ރައީސާ ނާއިބު ރައީސާ ދެން ހަމަ ވަރަށް ބޮޑުކޮށް ފާހަގަކެރަން މި މައުރަޒަށް ބައިވެރިވެވެގެން ޑަބްލިއުޑީސީގެ މެމްބަރު، އެ މެމްބަރުން ކެޑެ މަސައްކަތަކީ ބޮޑު ޓީމަކުގެ ގޮތަށް ކެޑެ މަސައްކަތް. މި ތާށަކީ މި ޝަރަފަކީ އަފިރި އެންމެން އެއްތަވާ، އައްޑޫ ސިޓީގެ އެންމެން އެއްތަ އެންމެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފިރިން އެންމެން މަތިން ހަމަ އެ ހުށައެޅި ކުދިން އައިސް އަފިންނަށް މިދިން ތަރުހީބަށް ވަރަށް އުފާކޮށް ޝުކުރު އަދާކެރަމަ. ދެން ނުސްރާ ކޮމެންޓްސް. އަދި ހަމަ ވަރަށް އުފާވެގެން. ސަބަބަކީ މިއަރުގެ ކާމިޔާބީ އަދި މިވެހޭ ތަނާ އަފިރިން އައްޑުއަކަށް ނިލިބޭ. އެހެންވީމަ މި ދައުރެއް، އަޅުންމެންގެ މި ދައުރެއް، ސިޓީ ކައުންސިލް ޑަބްލިއުޑީސީގެ މި ދައުރެއް އައްޑުއަށް މިހާ މިފަދުގެ ވަނަ ލިބިގެން އައުމަކީ ހަމަ އަޅުގަނޑުމެން އެންމެން ހުށައެޅި ކަނބަލުންނަސް އައްޑޫ މިޅި އައްޑޫ ފަޚުރުވެރިވޭ ކަމަށް. ދެން މިކަމި އެންމެ ބޮޑަށް މި ހަމަ އަމިޒަތާ ވިދާޅުވި ފަދައިން ހަމަ މިކަމި ކައުންސިލްގެ އިތިރަށް ޑަބްލިއުޑީސީގެ ވަރަށް ބޮޑު ރޯލަށް މީގެ ތެރެއިންވޭ. މީގެ އަޅުންމެންގެ ހަމަ މި ހާއްސަކޮށް ފާހަގަކޮށްލާށުން އަޅުންމެންގެ ދެ މެމްބަރުން ވަކިން ހާއްސަކޮށް މެމްބަރު މަރިޔަމް ނަސީރާއި މެމްބަރު ސަލްމާނާއި އަދި މުޅި ޓީމުން ކޮށްދެއްވި މަސައްކަތް ފާހަގަކެރަން. އެހެންވީމަ މީ ހަމަ އަފިރިން ކަނބަލުންނަށް ހަމަ ވަރަށް ފަޚުރުވެރިވޭ ފަދަ ވަގުތަކަށް ބެނާނެ. އަދި އަމީޒައްތާ އައްޑޫ އިޝްތިހާރު ކެރުމުގައި މުޅި މައުރިޒެއް އަމީޒައްތާގެ ކަންކަން ފެނިގެން ގެއުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް އަންހެނަކާ ގޮތެއް ހަމަ ވަރަށް ފަޚުރުވެރިވި ކަމަށް. އެހެންވީމަ މުޅި އައްޑޫ ފަޚުރުވެރިވެން ހަމަ އައްޑޫއަށް މިހައި ބޮޑު ކާމިޔާބީ. އަޅުގަނޑު ހަމަ އައްޑޫ ވަރަށް އުފާވި ސަބަބަކަށް ވެނީ އައްޑޫ ސިޓީއަކީ، އައްޑޫ ސިޓީ އޮބަނި މި ރާއްޖޭގެ ހުށަ ހިސާބަކަސް ވަރަށް ބިރިގަންނެ މީގަ ވެގެން ކަމަށް. ދެން މި ސަބަބަކީ އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ގުޅުން ކަމަށް ބޭވިޔަސް އެކިރާ ބުރަ މަސައްކަތް ވަރަށް އެހެން އަންހެން ކަނބަލުންނަށް ނިވޭ ވަރަށް ހިތްވަރަގަދަ އަދަސް މީ ހެންނެތް ސައިނި ބޯއި ފައްޓަގަ މީހުން މި ވޭންޑަނީ. އެހެން މިކަހަލަ ހިތްވަރަގަދަ މީހުން މިފަދަ ކަންތައްތި ކާމިޔާބު ވޭނެ. އެމެ އަމީއޭ މަރިޔަމް ނަސީރާއި ސަލްވާ ޑަބްލިއުޑީސީގެ ހުށަހެޅި ކަނބަލުން އެކެޑަ ހިތްވަރަށް ކައުންސިލް އިދާރާން އައްޑޫ ސިޓީ ވަނަ ހޯދައިދިނުމަށް ކެޑަ ހިތްވަރަކީ އަޅުގަނޑުމެން ހަމަ އާދައިގެ އަންހެނުންގެ ފަރާތުން ވަރަށް ޝުކުރުވެރިކަމާއެއްކޮށް ބަލައިގަންނަ ކަމަށް ހުށަހެޅި ބޭފުޅުންނަށް ވަރަށް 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 ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ ބޭނުންވޭ އެއްކަ އެޑްކޮށްލާ. އެއީ އަޅުންމެންގެ މި ސިޓީގެ މާލި މި މޭޔަރ އަލީ ނިޒާރު އަޅުންމެންނަށް ހަމަ ކަނބަލުންގެ ކުރިއެރުމަށް އެބޭފުޅާ ހަމަ ދެއްވި ހަމަ އިރުޝާދާއި ލަފާ އެއްކޮށް އަޅުންމެންނަށް މި ކާމިޔާބު. މި ކާމިޔާބުގެ ހުށަހެޅި ސިއްރަކީ އައްޑޫ ސިޓީ ކައުންސިލް އަދި މީގެ އިތުރަށް ހަމަ އަމިޒައްތާ ވިދާޅުވިހެން ކައުންސިލްގެ ސޯޝަލް ސާވިސްގެ އިސްވެރިޔާ ގުލްފިޝާމާ ހަމަ ފަށްފަށުން ޑަބްލިއުޑީސީގެ ނަމެއް. މި ޓީމަށް ކައުންސިލް.